ގުޅިފާވާ ސިޔާސީ ޕާޓީތަކުން އެމްޑީޕީ ހަރުގެ ކުރިމަތީގަ ކުރިއަށް ގެންދަން މަސައްކަތްކުރި ސުލްހަވެރި އެއްވުން ކުރިއަށް ގެންދަން ފުލުހުން ހުރަސްއަޅާފި. ހުކުރުދުވަހު ހަވީރު އެމްޑީޕީ ހަރުގެ ކުރިމަތީގަ ކުރިއަށް ގެންދިޔަ މި އެއްވުމަށް ގުޅިފާ ސިޔާސީ ޕާޓީތަކަށް ތާއީދުކުރާ އާއްމު ރައްޔިތުން ޖަމާވުމުން ފުލުހުން ވަނީ ހުރަސްއަޅާފަ. ގުޅިފާވާ ޕާޓީތަކަށް ތާއީދުކުރާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ބައިވެރިވި މި ހަރަކާތަށް ފުލުހުން ހުރަސްއެޅުމުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވަނީ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ދިވެހި ސިފައިންނާ ފުލުހުން ތަފާތު ކުރަމުން ދާ މަންޒަރު މި ފެންނަނީ. ވަކި ސިޔާސީ ފިކުރަކަށް އަޅުގަނޑުމެން ނިސްބަތްވާތީ އަޅުގަނޑުމެންނަށް، ރައްޔިތުންނަށް ލިބޭ އަސާސީ ހައްގުތައް ނުދީ ހިފަހައްޓާތަން މި ފެންނަނީ. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމާ، އެއްވެއުޅުމުގެ މިނިވަންކަމުން އަޅުގަނޑުމެން މަހުރޫމު ކޮށްފަ، ޔާމީނަށް ތާއީދުކުރާ އެންމެންނަށް މާލޭގެ އެކި ސަރަހައްދަށް އެމީހަކު ބޭނުންވާނެ އިރަކު ބޭނުން ވަގުތަކު ޖަލްސާ ބާއްވަން ފުލުހުންނާ ސިފައިން ފުރުސަތު ދޭ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަ. ވަރަށް ހިތާމަ ހުރި ކަމެއް، ވަރަށް ދެރަވޭ އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ހަމަހަމަ ކަމުގެ އުސޫލާ ޚިލާފަށް ދިވެހި ސިފައިންނާ ފުލުހުން އަމަލު ކުރަމުން ދާތީ. އެމްޑީޕީ ހަރުގޭގަ ތިބި އާއްމު ރައްޔިތުންނަށް މަގުމައްޗަށް ނުނުކުމޭނެ ގޮތަށް ފުލުހުން ވަނީ ސަފްތައް އަތުރާލާފަ. އަޅުގަނޑުމެންނަށް ލިބިފަވާ ހައްގުގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. އަޅުގަނޑުމެން ތިބޭނަން މިތާގަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް. ފުލުހުން އައިސް ބުނަނީ މިތަނުން ދާށޭ. އަޅުގަނޑުމެން އަނގައިން ވެސް ނުބުނަން. އަޅުގަނޑު ހުންނަނީ ހަމަ އެމީހުންނާ ދިމާލަށް ކަޅި އަޅައިގެން. މިގޮތަކަށް އެމީހުންނަކަށް ކަންތަކެއް ނުކުރެވޭނެ. މި ގާނޫނާ ގަވާއިދާ ޚިލާފަށް މި މީހުން މި ކަންތައް މި ކުރަވަނީ. އަދި ހަރުގެ ކުރިމަތީގަ ތިބި މީހުން އާޓިފިޝަލް ބީޗްގެ ތެރެއަށް ފަހަތަށް ޖައްސާފަ. އާދެ، މިހާރުވެސް ތި ފެނިގެންދަނީ އާދެ، ގުޅިފާ ސިޔާސީ ޕާޓީތަކަށް ތާއީދު ކުރައްވާ އާއްމު ރައްޔިތުން މަގުމައްޗަށް ނުކުތުމާއެކު، އެސްއޯ ފުލުހުން އައިސް އާއްމު ރައްޔިތުން މަގުމަތީގައި ނުތިބޭނެ ކަމަށް ބުނެ ފަހަތަށް ޖައްސަވަން. އާއްމު ރައްޔިތުން ޝުއޫރު ފާޅު ކުރަމުންދަނީ އާދެ، އެއްވެ އުޅުމުގެ މިނިވަންކަމަކީ ގާނޫނު އަސާސީ ލިބިދީގެންދާ ހައްގެއް ކަމަށް ބުނެ ޝުއޫރު ފާޅު ކުރަމުންދާއިރު އެސްއޯ ފުލުހުން ދަނީ މިކަމަށް ހުރަސްއަޅާ އާއްމު ރައްޔިތުން ފަހަތަށް ޖައްސަވަން. އެ ސަރަހައްދުގަ ހުންނަވާ ރައްޔިތުން މަޖިލީހުގެ މަޑުއްވަރީ ދާއިރާގެ މެމްބަރު މުހައްމަދު އަމިތް ވިދާޅުވީ، ވެރިކަމުގެ ބާރުވެރިކަން ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން ކަމަށް. ސިފައިންނާ ފުލުހުން އައިސް އަޅުގަނޑުމެންނަށް ބިރު ދެއްކިޔަސް އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނަން. އަޅުގަނޑުމެން މި ފާޅުކުރަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިތުގެ ޝުއޫރު. މީ ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ލިބިދީފައި މިނިވަންކަމެއް. އެ މިނިވަންކަން ނިގުޅާ ނުގަތުމުން އަޅުގަނޑުމެން ފުލުހުންނާ ސިފައިންނަށް މި ގޮވާލަނީ. ޣައިރު ގާނޫނީ އަމުރުތަކަށް ފުލުހުންނާ ސިފައިން ތަބާވެގެން ނުވާނެ. އެއީ ގޯހެއް. ޣައިރު ގާނޫނީ އަމުރު ކުރުން ވެސް ފުލުހުންގެ މައްޗަށް އެއީ ކުށެއް، އޮތް ކުށެއް. އަދި ޣައިރު ގާނޫނީ އަމުރަކަށް ތަބާވުން ވެސް އެއީ ފުލުހުން ކުރާ ކުށެއް. އެހެންމަ އަޅުގަނޑުމެން މި ގޮވާލަނީ ޔާމީނުގެ ވަށައިގެން އުޅޭ މަދު ބަޔަކަށް އެކަންޏެއް ނޫނޭ އެ މިނިވަންކަން ފުލުހުން ދޭންޖެހޭނެ. އަޅުގަނޑުމެންނަށްވެސް އެ މިނިވަންކަން ލިބިދީފަ އޮންނަން ވާނެ. އެހެންމަ އެ މިނިވަންކަން އަޅުގަނޑުމެންގެ ކިބައިން ނިގުޅާ ނުގަތުމަށް އަޅުގަނޑުމެން މި ގޮވާލަނީ. ހަރުގެ ކުރިމަތީގަ ފުލުހުންގެ ސަފްތައް އަތުރާލާފަ ވަނިކޮށް، އެ ސަރަހައްދުގަ ތިބި މީހުންނާ މުހާތަބްކޮށް ވާހަކަދައްކަވަމުން އެމްޑީޕީގެ ނާއިބް ރައީސް މުހައްމަދު ޝިފާޒް ވިދާޅުވީ، ގުޅިފާވާ ސިޔާސީ ޕާޓީތަކުން ކުރިޔަށްގެންދާ އިސްލާހީ ހަރަކާތުގެ ބައިވެރިން ތިބީ ސާބިތުކަމާއެކު ކަމަށް. ބައްލަވާ މިއަދު މި މައިދާނުގަ އަޅުމެންނަށް މިއުޅެނީ އެއްވެވޭނެ ގޮތެއް ނެތިގެން، ޝުއޫރު ފާޅުކުރެވޭނެ ގޮތެއް ނެތިގެން. މިރޭގެ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ފެނިގެން ދާނެ. އަބްދުﷲ ޔާމީނު ބޭނުންވީމާ މާލޭގަ އެއްތަނަށް ރާއްޖޭގެ ރައްޔިތުން އެއްވެ، އަދި ސިފައިންނާ ފުލުހުންގެ އެހީތެރިކަމާ މަދަދުވެރިކަމުގަ އެ ހުރިހާ ކަމެއް ހިނގަމުން ދާތަން ހަމަ ފެންނަމުން ދާނެ. ރައްޔިތުންގެ ލޯމަތީގަ ފެންނަމުން ދާނެ. އަދި ހައްގުތައް ކަށަވަރުކުރުމަށް ގާނޫނު އަސާސީގެ ދިފާއުގަ ކުރާ މަސައްކަތް ކާމިޔާބު ކުރާނެ ކަމަށް ޝިފާޒް ވިދާޅުވި. ތިބޭފުޅުންނަށް މަލާމާތް ރައްދު ކުރާނެ. ތިޔަބޭފުޅުންގެ ދަރިން އެކަންކަމާ ހިތާމަ ކުރާނެ. ބައްލަވާ އެންމެ ކަމެއް، މާ ގިނަ ކަންކަމަކަށް ނޫން، އެންމެ ކަމެއް. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، އަބްދުﷲ ޔާމީން ނިސްބަތްވާ ސިޔާސީ ޕާޓީއަށް ރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންތައް އެ ޕާޓީގެ މެމްބަރުން ގޮތުގަ ބަދަލުވެގެން ދިޔައިރު މައްސަލައެއް ނެތް. ކުއްލި ހާލަތު އިއުލާނުކޮށްފަ ވާއިރު، އިދިކޮޅު ފަރާތްތަކުން ބާއްވާ ހަރަކާތްތަކަށް ފުލުހުން ދަނީ ހުރަސްއަޅަމުން. އާދެ، ގުޅިފާ ސިޔާސީ ޕާޓީތަކުން އެމްޑީޕީ ހަރުގެ ކުރިމަތީގަ މި ބާއްވާ ސުލްހަވެރި ހަރަކާތްވެސް ކުރިއަށް ނުގެންދެވޭކަން ފާހަގަކޮށްލެވޭ. މިއަދުވެސް ގުޅިފާ ސިޔާސީ ޕާޓީތަކަށް މި ހަރަކާތް މަގުމަތީގަ ކުރިއަށް ގެންދިއުމަށް އެއްވެސް ވަރަކަށް ފުރުސަތު ނުލިބޭކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ސަރުކާރު ހިންގާ މައި ޕާޓީ ޕީޕީއެމް ހަރަކާތެއް ބާއްވާ ކަމަށް ވާނަމަ، ފުލުހުން އެ ސަރަހައްދު ބަންދުކޮށް އަދި ސެކިއުރިޓީ ބަލަހައްޓާތަން. އޭގެ ބަދަލު މި ސަރަހައްދު މި ފެނިގެންދަނީ އާއްމު ރައްޔިތުން ފަހަތަށް ޖައްސާ މި ފުރުސަތު ނުދޭތަން. ރާއްޖެ ޓީވީ، މުހައްމަދު ވިސާމް.